검바위역 층간소음 피해 대응, 층간소음 문제로 고통받고 계신 경우 우선 이웃과의 대화를 시도하는 것이 중요합니다. 불편한 상황에 대해 상호 이해를 바탕으로 대화하는 것이 문제 해결에 도움이 될 수 있습니다. 대화가 어려운 경우 층간소음 측정기를 통해 객관적인 데이터를 확보하고 이를 바탕으로 이웃에게 문제를 알리는 방법도 고려해 볼 수 있습니다. 만약 이웃과의 대화나 협상이 원만히 이루어지지 않는 경우 건물관리사무소나 관리단에 문제를 제기하고 추가적인 대응을 요청할 수 있습니다. 또한 법적인 대응을 고려할 경우 층간소음이 계속되는 경우 소음에 대한 피해를 입증할 수 있는 자료를 준비하는 것이 중요합니다. 소음으로 인한 피해가 건강에 미치는 영향을 주장할 수 있으며 피해를 입은 기간에 대해 정확히 기록하는 것이 도움이 됩니다. 이러한 대응이 어려울 경우 전문가와 상담을 통해 보다 구체적인 법적 절차를 밟을 수 있습니다. 이 과정에서 법적 절차와 관련된 구체적인 지침을 확인하고 필요시 법적인 도움을 받는 것이 좋습니다.